家。爹爹，爹爹。 你尽管亲嘴大舌把人抢。 哼，我家张堂张大爷看上了你的女儿，这是你的造化。下去。 慢，你可知朗朗乾坤有王法。 王法？我家张大爷就是王法。大爷，他不识抬举。哦，撞死在石头上。 死了。 死了。 畜生！是。饭桶，扫了我大爷的兴，回府。 是。哎呀，大爷，那边来了一男一女。 他袅袅婷婷风拂柳，婀娜多姿一佳人。 大爷，我们把他抢过来吧。 且慢，你就知道抢抢抢，能有几个不使我大爷扫兴的？ 大爷，来，来。 哎呀。娘子，随我来。轻舟越过千里路，岸上风光美似图。望长空，燕儿双双冲霄飞。他也是夫唱妇随奔前途。看桥下鱼儿对对戏。前去寻间清静客店，休息几日再行上路，娘子意下如何？ 随意官人。 看那边有一凉亭，娘子你进内稍歇片刻，我去寻间客店。 啊，官人。 啊？ 官人，你要快去快回。 哎呦！喂，走路不长眼睛，怎么撞到我的身上来了？ 分明是你撞了我。 是你撞了我呀！ 是你撞了我。 是你撞了我，你找打！休得无礼，还不退下！适才小奴鲁莽无礼，委屈听责不饶，得罪仁兄，万望恕罪。 区区小事，不必介意。 我看仁兄风尘仆仆，谅必刚到此。 啊，正是。 啊，仁兄，不知仁兄尊姓大名，府居何处啊？ 仁翁，小生名唤何文秀，祖居家乡在常州。 不知来到敝乡有何贵干啊？ 西湖吟唱几春秋，千里飘零寄乡愁。今日里赴京代试过宝殿，月下风霜把泪点头。 哦，仁兄，你的晚上不方便，还是快唱可用力。 我与你萍水相逢在道上， 我这里一见如故喜心头，今日有缘来相识，愿结金兰交挚友。 尚未请教仁兄尊姓。 姓张名堂王文 恒。是啊，在这海宁地界，提起我家大爷，谁人不知，哪个不晓？ 原来是张仁翁，失敬了。 奇怪，奇怪，何仁兄若不见弃，就请暂时安身。 是。 愿与你吟诗为文同乡去。 他那里一片殷勤情意厚，好心绵长世少有，诚意相邀心踌躇。 啊，仁兄。 啊，张仁翁。异乡客地，已带家眷难久留。仁翁虽有诚意在，这海宁不能多久留，当朝仁翁不想念，留点小妾无可求。只有至情我敢不尽，挽留之意心领受。 既然仁兄不愿住在我家，在下不管。敢明讲，只是仁兄虽得女眷，还需寻一个清静客店才好啊。东街有座岳阳楼，客房宽敞明亮，这是海宁第一等的客房，倒是十分相当。 岳阳楼？ 哦，对对对对，在这海宁城里大大小小的客店，除了岳阳楼，哎呀，再没有第二家了。 在下愿与仁兄带路。 啊，何公子请。 啊，张仁兄如此盛情，在下恭敬不如从命，待我唤来左近，烦劳张仁兄引路。 好。 娘子。 啊，官人，客店可曾寻妥？ 寻妥了。 啊，仁兄，想必这位就是尊嫂。 正是左近。娘子，见过张仁兄。 啊，来来来，尊嫂，请来见礼。 还礼。 啊，哦，仁兄仁嫂，时候不早，我们还是快快走吧。 啊，官人。 啊？ 官人，他是？ 娘子，这位张仁兄言道，这海宁地界若论清静客店，唯有岳阳楼。我们前去投宿，如何啊？ 是。 仁兄仁嫂，请。 哎呀，何公子，请。 娘子，请。日出东方红啊西西，店堂走出我王小二，家贫无计度生涯，我也在客店做伙计。清早忙到月当空，半世辛苦难娶妻，恨只恨店主张堂欺小儿。我忍气吞声把头低。 小二，王小二。 哎呦，大管家。 小二， 哎。 大爷请来的何公子夫妇二人，昨夜有什么动静啊？ 哦，你说的何公子夫妇二人，为人忠厚老实，毫无挑剔，昨晚还早早睡下了呢。 小二， 哎。 何公子夫妇二人乃是大爷请来的贵客上宾，你要好生伺候，日后有赏。 是，是。哎，这是？ 哦，这是大爷送给何公子的。 送给何公子？ 小二。 啊，哎，大管家。 对何公子夫妇二人，你该讲的讲，不该讲的不准你多讲。 啊，是。 要是讲出什么事来，小心你的脑袋。 啊，哎，是，是，是，哎， 走。 大管家，请。哎，请。咦，奇怪啊，想那张堂平时仗势欺人，无恶不作，昨日对那何公子却称兄道弟，十分殷勤，今日又命张兴前来送礼。哼哼，我看这黄鼠狼给鸡拜年，不会安什么好心。哎，我倒要在暗中注意一二。娘子，你路途辛苦，你该好好休息几日，千万不要再为我。 哎，我是用功读书，为妻尽心照料，乃是分内之事。在这里住了几日，我的身体已经无妨了，明日就可以上路。 明日就可以上路了。 好期不远，你我夫妻尽早赶往京都，以便误了考期。啊，官人，请用茶。 如此有劳娘子啊。昔日里梁鸿忙光传美名，今日里文秀又迎佩兰英。你本名门千金女，我是穷途落魄人。 知音何必冷门庭，何况你满腹经纶有前程。你虽是合家张郎随颠沛，定然会驱散乌云见光明。 恨严嵩结党营私专藏贼，害得我父母双亡无灭门，为谋生我与过肩摆拖不平，逃进张堂绍兴城，得与娘子恋忠良，互通情书成欢颜。 想不到我爹爹无情又无义，真假鬼要对你我定罪名。 承蒙前路有机缘，黑夜相邀上桃生。 从此是同病相怜同相依， 从此是形影相随心连啊心。 我怜你荣坤沙滩难飞腾，我敬你胸怀宏图志凌云，仰慕情深托终身。 我是因祸得福结良缘，娘子啊，你为我落日还要无怨气，你为我抛头露面起风尘，这恩重如山无以报，承蒙不爱惜成名。 官人啊，患难夫妻共生死，道什么前来报什么恩？愿只愿你乘风早得志，你想情寄心，我与你生死和福永不分。有朝一日步青云，我定要珍珠朝纲赐给你，伸冤报仇性命分。凤冠霞帔谢夫人。 好啊，那我就等着你的喜报。 啊，夫人。 何公子，何公子。啊，何公子，这是我家大爷的请帖。啊，何公子，我家大爷说请了你几次，你都不肯上来，要是今天再不去啊，哎呀，那就看不起他了。 啊，小生不敢，实是不会饮酒。 啊，哎呀，不会饮酒嘛，就少饮几杯，陪我家大爷读读诗，做做文章。 好，恭敬不如从命。 啊，官人，官人，你与那张堂乃是萍水相逢，依我看，还是不去的好。 娘子，我与那张堂虽是萍水相逢，连日来他嘘寒问暖，深情可贵。我若再执意不去，岂不是有悖情理？ 这…… 何况我们明天就要离开海宁了。 如此官人，你要少饮酒。 娘子放心，我去去就回。 啊，何公子，请。 请。红娘子，啊，红娘子， 店家。 灯来了啊。 多谢店家。 哎呦，哎，红娘子啊，何公子去张大爷府上了？ 啊，是啊，刚才张管家专程前来相请，我官人无法推却，故而去了。 啊，红娘子，你们同张大爷是故交？ 啊，不是的，我们初到海宁之时认识的。 啊，看来这里一定有名堂。 店家，啊，你说什么？ 啊，没有什么，没有什么。哎，红娘子啊，你们准备在这里暂住几天啊？ 啊，我们明日就要走了。 对，哎，还是早点动身的好。常言道，在家千般好，出门万事难。这一举一动啊，都要小心为上啊。 店家，你…… 啊，不说了，我走了啊，我走了。 啊，店家，店家。 红娘子，有事只管叫唤。 啊。小楼更过。啊，娘子开门，娘子开门来。 啊，是我官人回来了。啊，官人。寻哎。 多谢你的好意，只是夜已深了，你请回府去吧。 你独守空房不过关，冷清清，还是让我来作陪。 这是什么话啊？ 哎，小娘子啊。自从那日将你问，神魂颠倒把相思害，今夜衣服不能盖，天赐良机，莫相推。 畜生！这担保天命不知罪，愿穿衣冠尽伤悲，调戏民妇该有罪。还地保神捆索绑进衙内。 父母为官有三代，官的严嵩居相位，既是发落出云里，哪个狗胆自我猜？还是来来来，今宵织女把牛郎会，明朝把你相扶归。小娘子，来，来。小娘子来了！哎呦！小娘子。小娘子。小娘子，来。小娘子。 张大爷。啊！哼！张大爷，你这深更半夜到这岳阳楼，哎，怎么也不跟我打个招呼啊？哎。 岳阳楼容不得你这种人，你给我滚，滚，滚！ 哎呀，恭喜大爷，贺喜大爷！ 贺你娘个喜！ 啊？大爷为何如此模样？ 挨了一巴掌。啊，真扫兴！ 哎呀，大爷，今日好事不成，那何文秀新来是何发落？ 我来问你，今日何文秀房中是哪个丫鬟服侍的？ 梅香。 梅香。有道是良宵非君子，无毒不丈夫。 对，我悄悄进入何文秀房中，将那梅香。 过来。要去守是非是，梦里鸳鸯，梦里鸳鸯，请把人真照真，不怕鸳 冤枉，冤枉呐！ 杀人偿命，王法难逃，你叫什么冤枉？快走！哎呀，像你这样慢慢腾腾的，几时才能走到杭州啊？我，他那里一步一点慢腾腾，我这里强忍悲伤几时分？昨夜晚我儿腰伤未曾言，今日里公事催逼，逼我急万分。恨不能拆除梦飞张明，回家与儿俱双离。快走！ 娘子，娘子！娘子，娘子，娘子，娘子！大嫂，求你让我们夫妻分别几句吧。 哎呀，真是急急风碰着个慢郎中，今天偏偏遇上你这种烦人。哎，走，走。 大嫂，可怜我官人来到异乡，蒙受冤枉，今日前往杭州，眼看凶多吉少，求大嫂让我们夫妻讲上几句话吧。 这……大嫂。 哦，好吧，好吧，看你可怜，就让你们分别几句吧。 多谢大嫂。 要讲快点。 哦。 唉。 娘子。为夫啊！谁知你披麻戴孝，遍体官人啊，你书生怎成了法？那一日张堂设宴迎亲娘，怪我轻心救过了，在我书房里为点，想不到黄河从天而降。 官人啊，可叹你我太善良，看不透张堂人面兽心肠。那一日你受骗张家去赴宴啊，这张堂夜半三更进的啊房，你见不曾心为恨。定是他设计害夫蒙冤枉。却原来我错将莺只当凤凰，出张堂，独是错心心思郎。他黑手遮天天无光，官官相护明朝阳，我却是救星心不甘。我死也要化作厉鬼赴张堂。 官人啊，我赴汤蹈火去告张 娘子，娘子。张堂见状，你休提防，你若是抛头露面去告状，只怕是羊落虎口有人亡。娘子啊，你休流泪人悲伤，我肺腑之言记心上。我此去杭城无希望，你说离海人面朝阳，我往事且当梦一场。有希望。娘子啊，你休流泪，肩上生下儿女好教养。倘若是无病无灾长成人，要叫他两代冤仇不能忘。 天色不早，我们该上路了。 娘子，生离死别，我愿共患再要相逢，梦三更啊。 小娘子，天色不早，我们要上路了。哎，你快走吧。 娘子， 哎呀，小娘子，快走吧。 娘子，我 小娘子，走吧。哎呀，了几天。何文秀，听你夫妻所言，你是被那张堂所害的。你和张堂往日有冤？ 无冤。 近日有仇啊？ 无仇，只因他谋亲不成，故而加害于我。 如此说来，那梅香也不是你杀的。 大叔，你看我一介书生，虽无缚鸡之力，怎会做出这伤天害理之事啊？ 怪不得昨夜我奉命押解，那张堂就命张兴给我20两银子。他说你十恶不赦，狡猾难治，为了躲避冤枉，吩咐我在押解的途中找个僻静的所在，将你杀害。 张堂，贼子！ 何文秀。 大叔。 哦，你休惊怕，莫担心，我不能杀害无辜人，况有我常年当差在公门，见过了多少海案是不平，如今是一见张堂负了评，我岂能除罪为你没良心？虽说是此仇冤冤无根边，况有我放你去逃生。来，何文秀，快快解下刑具。哎，何文秀，你快快逃走吧。哎呀，何文秀，快快逃走吧。 多谢大嫂。 哎呀，何文秀。 大嫂，我这一走，岂不连累了你呀？ 什么连累不连累的？你快走吧，哦，快走，快。 大嫂，我若逃走之后，你何以向张堂复命？ 这个，哎呀，这，也罢，我儿王才昨夜暴病而死，还未成殓。从今以后，我将我儿的尸体与你顶替。你可改名王才，快快逃生去吧。 义父！姐妹们，今天是杨妈妈带领我们练拳的日子，姐妹们，走，走。 老头子个身亡故，剩下母女人两个，千斤重担独身挑，害人城里10年多。拼拼凑凑开了一爿小茶馆，哦哦，稳稳把我年过，想当初你帮我，哎呀，我帮侬，老老少少侪勿晓得，杨妈妈就是啊我。哦，哦，哦，哦。定金，定金哎！ 哎，来了，来了。妈妈。 死丫头，搿辰光才来，还勿晓得来帮帮我个忙。 妈妈，你看。你不是说要用功吗？ 是呀。 要勤要苦练吗？再说今天啊，是3、6、9。 哎呀，我都忘记了，哦，还是阿囡出现。 人家本来就不错嘛。 喏，喏，喏。阿囡呀，练过一番嘛就好了。我练点拳法嘛，是为了防身，勿是叫侬去跑买卖捡点。我开个茶馆嘛，还是做做生意要紧啊。 晓得。杨妈妈。 哎呦，哎呦，哎呦。 杨妈妈，你真厉害！ 定金，把炉子升起来，打扫地堂，准备上市。 得令。杨妈妈，我们来帮你。 好。姑娘们，趁现在还没有客人，抓紧时机练一会儿。好，走，走。妈妈，请你让我躲上一躲。 小娘子，出了啥个事？ 张堂强抢民女。 怎么，我出啥又在抢人了？ 妈妈，请你让我躲上一躲。 小娘子，不要惊慌，张堂出来我自会对付，你去避一避吧。 方才明明看见王兰英的踪迹，怎么转眼之间人就不见了？ 想那王兰英寻夫前往杭州，不知这条路又到哪里去？ 方才明明看见她的踪迹，谁知一到这三岔路口，人就不见了。 哦，这里有小小茶馆，进去查看。 是。喂，老太婆，出来！老太婆，出来！ 哟，是张大爷！哎呀，今朝啥个风，竟把张大爷吹到我这个小店里来了。哦，张大爷，喝绿茶还是红茶？哦，龙井还是毛峰？苏州的碧螺春，福建的铁观音。 少啰嗦，谁要喝你的茶啊？ 哟，张大爷，我这里是茶馆，到我个茶馆里来不喝茶，那么侬来做啥？ 喂，我家大爷有话问你。 哦， 老太婆，我来问你，可曾看见一个身背包囊的小娘子？ 身背包囊的小娘子？哦，哎呀，长得，哎，不高，不矮，对，不胖，不瘦，对对，面孔啊，交关交关的漂亮。 对对对对呀！ 哎呀，刚才啊，急急忙忙往东边小去了。 当真？ 当真。 果然。 啊，张大爷不相信我，那我何必多管闲事呢啊？ 张兴，是。 是。哎呀！莫非张大爷怀疑我这个小店里藏着那个小娘子了？那好吧，就请张大爷仔仔细细、前前后后、里里外外地搜查一番。定金，定金哎！ 妈妈。 叫姑娘们出来，让张大爷搜店。 众家姐妹，快点出来！ 张兴，往东走。说没有人，现在怎么讲？ 张大爷，搿位小娘子是勿是侬家个丫鬟？ 不是。 是勿是侬家个亲戚？ 也不是。 哈哈，非亲非戚，哎，侬凭啥要把她带走呢？ 你竟敢管起我们张大爷的事！ 你们在其他地方横行霸道，我无法来管。今朝在光天化日之下，大肆烧棺，强抢民女，我杨妈妈非管不可。 你好大的胆子，竟敢在太师堂上动土！ 好，今天这个抱不平，我是打定了。 张兴，抢！ 是。哈哈，侬过。 哎呀，老太婆，你大概不知道我张大爷的厉害吧？ 别人怕你，我杨妈妈可不怕你了。 张兴，抢！ 是。哎呦，哎呦，让！ 是。 哎呦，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  老太婆， 哎呀，大爷，哎呀，快走！ 走啊！ 多谢各位救命之恩。 小娘子，你是何落在张堂手中？ 妈妈。 惜， 可惜什么？ 可惜我与他非亲非戚又非故。好，我就收下你这位干女儿。待等风平浪静，妈妈陪你去找女婿，然后有点风吹草动，一切都由你干妈担待。啊，婷婷，还不过来见过姐姐。 姐姐，妹妹，姐姐，妹妹。妈妈，茶馆叫他们打成这个样子，怎么办呢？ 都是女儿连累了姨母一家，这叫女儿如何安心？ 干女儿不用伤心，这都是张堂害人，我们慢慢再想办法吧。啊。 杨妈妈，张堂被打，岂肯甘休？我看这里也不得安宁，还是搬到我家那边，久离桑园。 久离桑园？ 想那张堂也不易找到。 好，搬家。童儿，命你寻访岳阳楼王小二，可有下落？ 我已去过岳阳楼，那王小二早在3年前被张堂赶出岳阳楼。 童儿，你再去寻访知情之人，务须找到王小二的下落。 是。 女儿，女儿啊，女儿。 老张，老张。 啊，你是张堂，你还我女儿，你还我女儿。 老张，他不是张堂，我们是过路之人。 你是海宁知县，你们为什么不准我的状，将我打得死去活来，还不许我回家？ 老张，我们送你回家。 家，家，他们说我诬告张堂有罪，将我关了3年监牢，我早已无家可归了。 老张既已满腹冤枉，我们帮你伸冤报仇。 对。 啊，你是海宁知县啊？啊，啊，啊。 童儿，你将这老张带至船房，安顿之后再去找到王小二的下落。 是。家破人亡仇恨分手，我也是一样愁来一样恨。恨只恨奸相专权乱朝政，无穷勾当害苍生。幸喜我身为巡按掌观音，我定要伸冤报仇，雪民愤。一路行进了城，市镇乡村闹盈盈，张堂恶计充耳闻，娘子终因无此情，换来死亡三年真，魂牵梦绕思兰英。那一年他临别之时身犹豫，两别时今日定有小叫声。娘子啊，不知你今在何方地？不知你母子可安宁？不知你虎口怎脱险？不知你三年时何度光阴？左思右想心不宁，娘子啊，你究竟是死还是生？ 梅花梅花心，急急忙忙转家门。 哎呦， 妈妈小心了。 搿夺命个何文秀！ 妈妈，你在讲什么？ 我在骂何文秀。 何文秀，他在哪里呀？ 哎呀，何文秀啊，已经死了3年了。 人已死了，妈妈因何骂他呢？ 哎，今朝为了祭他做3周年，我特地买了鱼肉，赶得回去，想不到那个地方跌了一跤，哎，侬讲是不是何文秀害人了？ 啊，请问妈妈，何文秀是你什么人？ 啊，是我个干女婿。 啊，女婿？ 哎，何文秀个妻子王兰英啊，是我个干女儿。哎，侬讲是不是我个干女婿啦？ 哦，对对对对对对，啊，妈妈，你家住哪里？王兰英她可好吗？ 哎，侬是啥人啊？哎，侬问我干女儿做啥啊？ 啊，妈妈，我是， 侬是？ 哎，我想， 我想， 妈妈， 我想，我想可还好呀。 杨妈妈， 你们都来啦？ 你买了些什么？ 我买了点鱼肉，赶得回去。你们兰英姐姐啊，在家里等着呢。今朝要为你们姐夫何文秀做3周年啊！我走了啊。 哎，妈妈。 哎呀，去去去。 哎呀，妈妈。 哎，你叫杨妈妈做什么？ 啊，方才听妈妈言道，今日要为何文秀做3周年，故而想打听打听啊。 哎，何文秀与你有什么关系？你问他做什么？一定不安好意。我们走，走。 大姐，哎呀，大姐。各位大姐有所不知，我与那何文秀，乃是同窗好友，数年不见，不想他已去世。今日既是他3周年，我欲望临前一吊，以表故交之情。 看他文化老实，不像是假的，那你就讲与他听吧。 好，此次你听了。九里桑园。孩子可已3岁了。多谢大姐， 不用客气， 多谢大姐， 不用客气， 多谢大姐。这真是皇天不负苦心人，久别夫妻只差情。兰英迷出海宁城，还添了3岁娇儿何等等。九转回肠情难尽。赶往那九里桑园去访兰英。走啊！路遇大姐得音信，九里桑园访兰英。行过三里桃花渡，走过六里杏花村，七宝凉亭来穿过。九里桑园面前人，但只见一座桑园多美人，眼看人家十数份，那一边竹篱茅舍围得深，莫非就是杨家门？待我上前把门开。为什么青天白日门关紧？耳听呀，窗口高来看不见。哦，有了，电开石头就看得清。我此番改名换姓到海宁，身为巡按又从政，微服四方行公案，为民除害责非轻。若是此刻将去陈廷传，难瞒杨家人。万一风声传出外，被张堂知道有了准备，就是难成。我且曾内满乡人，文秀全做狠心人。好在是我且写了一份名，但等到字恰出纸，再付其成。官人夫你做啥？妈妈，姐姐昏过去了。 啊？姐姐，哎呀，兰英醒来，兰英醒来，兰英。 官人。 兰英啊，侬嘛不要再伤心了，小等等他还小呢。女婿嘛，也已经死了3年了。依我看啊，还是把这灵牌烧掉了啊！ 妈妈，不要烧，不要烧。 那么侬不要再哭了啊。 官人穿凿冤仇，自己冤仇未报，这叫我怎么不伤心啊？ 哎呀，见兰英这样地哭，要是把身子哭坏了，搿哪个办法呢？哎，我还是想个办法去安慰安慰伊。兰英啊，我听说女婿张堂天庭饱满，个地阁方圆，年纪轻轻，哪个会死个呢？再说，3年前，我只看到女婿个坟堆，哎，没看到女婿个尸体，说不定啊，伊还活在人世上呢。 姐姐。 兰英，明朝我去叫个算命先生来，替女婿啊算算命看。 对，算算命看。多谢妈妈。 哎哟，省哉省哉省哉，随妈妈进去吃饭去吧，啊。 算命，算命，哎呀，好啊！倒不如将计就计把亲回。明吉凶祸福能料定，算得准来在夫前，算不准来不要紧。 先生自称算得准，请他与官人算一命。怎奈是家道贫穷实难度，哪有银钱来算命啊？我这里生生叫算命，不见杨家有动静，难道兰英未听见？难道家中无有人？哦，想起了杨家家道贫，莫非是无有银钱来算命？我本是京都出来的王先生，特到海宁来阳阳明，大户人家叫算命，命金吊手无良人，中等人家叫算命，待茶待饭待点心，贫穷人家叫算命，不要银子不要分。倘若家中有小儿，先生还要送礼金，宝铁铜钿廿四文，送给小儿买糕饼。 先生说话真气愤，句句打动兰英心。既然是穷人算命不要银，还是请他算一命，待我上前去叩门。 这是看相算命啊！ 想起了我是青春守寡呀人，倘若先生年纪轻，这流言蜚语更难听。人生高叫无人应，道家文殊心不定。难道我今日虚此行，放声再叫各位爷听，我的算命非别人，冤枉大事也算得清。 大事也算得清。看来这先生有本领，我是拼命一马将他请，算一算我夫的冤枉何日呀伸。你们快来，你们快来！姐姐，什么事啊？妹妹，外面有算命先生来了。有算命先生来了？妈妈快来，妈妈快来！ 姐姐，做啥？妈妈，外面有算命先生来了。有算命先生来了？哦。妈妈，昨天你不是说要替姐夫算命的吗？妈妈，那位算命先生言道，贫穷人家算命不要纹银，还可算出冤枉大事呢。 有这样的算命先生，哎呀，真是来得巧，来得好。定金啊，快去把算命先生请进来。 啊，此时看相算命啊。 喂，算命先生，我家要算命。 哦，来了，来了。啊，妈妈，蒋夫人有礼。 啊，还礼，还礼。咦，先生，侬好像有点面熟。 啊，妈妈，我初次看相，走南闯北，这海宁嘛，还是头一次来。妈妈，认错了。 妈妈，认错了。 哦，认错了，啊，认错了，啊，先生，请。 请。 啊，先生，请喝茶。 请问妈妈，你要算的是男命还是女命？ 男命。 请报时辰八字。 啊。哎呀，啊，先生，侬坐坐，我去问来哦。哎呀，来人。 妈妈，丁卯年癸卯月，丙辰日，辛卯时。 哦，晓得嘞，晓得嘞，丁卯年癸卯月丙辰。啊，先生，我问来了。丁卯年癸卯月丙，哎呀，丙，啊，先生，侬再坐坐，我再去问嘞。 丙辰日，辛卯时。 哎呀，对，对呀。 待我算来。时辰八字八分明，文秀要算自己命，别人的命儿我不会算，自己的命儿我算得准。 先生，侬要老老实实、详详细细个算了。 你要是算不准啊，我要打了你的招牌。 哦。 啊，妈妈，我一不搬讲，二不奉承，照命直算。妈妈听当。祖上男命21，命里规定十终身。他祖上家业全无分，自立成家唱前程。出身原是官家子，父母爱他掌上珍。上无兄来下无弟，他是无姊无妹独一人。一走两岁娘怀抱，三走四岁连娘手，五岁六岁务关口，七岁八岁上辕门，九岁10岁有文昌官。11、12到安宁。12算到17岁。哎呀，妈妈， 做啥？ 17岁上有灾星。兄花甲他献金，他是以瓦结缘结良姻。 哎呀，对个，对个，对个，先生侬说个，同我姑娘讲的搿个一模一样啊。哎呀，先生，搿么后来呢？ 待我算来。17算到18岁。哎呀妈呀！ 哎呦，哎呦，吓死我哉！哎呦， 18岁又逢大难星。牢狱之灾飞来红，人命官司打在身，名牌小人暗相害，受屈含冤命难存。我那屈死的官人啊！ 又哭嘞，又哭嘞！兰英啊！ 儿听娘子哭悲声，闻讯心中实不忍。我只能假着算命暗相劝，劝慰娘子莫伤心。 先生。 啊，妈妈，此命是还好啊，哎，是还好。 哎呀，人啊，死脱了个还好得出。 幸亏有奉贵人心，贵人相救得重生。18过去，19成，独占青龙交好运。今年正当21，金榜得中做公卿，莫想夫妻苦相会，破镜重圆得欢亲。 好哉，好哉，先生说话不中听，侬别乱上哄骗人。我女婿死了3年整，哪有人死个再复生？不是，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 不是。 妈妈，你们休得不相信，我此命算来一定真。他命中实在不该死，莫想还在世上存。 哎呀，又哭嘞，又哭嘞！哎呀，哎！ 啊，妈妈，里面是谁在啼哭？ 是我个干女儿。 听她哭得伤心，莫非有含冤之事？ 唉，先生，我老实搭侬讲了吧，刚才送的男命啊，是我个干女婿，冤枉死了已经3年嘞。 既有冤枉，因何不去伸冤告状啊？ 唉，我提起告状倒也罢，提起告状是活气压煞。我母女几次去喊冤，难敌张堂全势大。我是县呀、府呀、全告遍，都是一等板子官差呀。 那就再往上告。 到啥个地方去告哦？ 妈妈，一路行来听人讲，有一位新人近来出京帮，明日就可到海宁，你安愿台前去告状。 哪只马儿不退婚，哪个官府不贪赃，只恐怕我县的板子更厉害。 谁敢亲征李朝堂，铁面无私不徇情，你们去告状，一定能够伸冤枉。 哦，听先生这个讲起来，那可见我大人当真是个清官了。 是啊。 哦，搿当我再去试试看。哎呀，这到啥个地方去写状子呢？ 写状？我会写呀。 啊，先生还会写状子？ 会写。 哦，定金啊，快去把纸笔研墨拿来。 哦，不用，我这里有啊。 怎么？先生有的？哎呀，定金啊，快去先生去忙吧。 哎，先生，我们还没有讲姐夫的冤枉，你怎么提起笔来就写了？ 哦，这冤枉嘛，哦，方才算命不是已经算出来了？ 哦。 山村浪号诉冤情，十里行街血泪淋，是写状子是审问，明日里定叫出子伏法令。状已写好，妈妈请看。 好个，好个。哎呀，老太婆勿识字个，定金啊，拿去叫姐姐看看，状子写得对勿对啊？ 啊。 先生，那可见我大人当真是个清官喽。 清似水，明似镜啊。 果真铁面无私的。 妈妈放心便是。 要是搿套状子告准了，我女婿伸了冤枉。哎呀，可好好谢谢。 哎，妈妈。 啊，好好谢谢先生嘞。 妈妈。 定金啊。 妈妈，姐姐说这状子写得真好。 哦。 姐姐说我们家道贫寒，没有银钱，这里还留下姐夫的一双鞋子，就送给先生吧。 哎呀，还是我干女儿想得周到。啊，先生，俺家道贫寒，没银钱相送，搿里有一双鞋子表表心意。 啊，妈妈不用。 先生，拿去吧。 妈妈。 哎，拿去吧。 多谢妈妈。 哎，先生，鞋子丢了哉。 啊，妈妈，这鞋子我收下一只，还有一只就留在这里。 哎，做啥？ 日后鞋子成对，夫妻相会。 哦，好的，好的，好的。啊，哎呀，告诉你，到底是老这个啦。啊，妈妈，来，来，怎么了？ 哎呀，这状子，状子， 状子怎么了？ 这好像是我官人的笔迹。 啊，官人的笔迹？哎呀，定金啊，快去把子收回来。哎呀，先生快回来，先生快回来。 大爷稍待，待我去禀报安院。官大人。 好。巡按从听将我约，大爷为民谁不闻？斯斯文文来赴宴，趾高气扬受上宾。张兴。 在。 想那巡按大人本是新科探花，乃是有才之人，须斯文相见，切不可举止粗野。 是。 银票可曾带在身旁？ 哦，小的知道，大爷来往官府总是免不了开销，小的我早已备下300两。 王大人到。禀大人，张堂在厅外候见。 好，少时久按，本院吩咐行事，慎勿迟疑。 是。王大人出迎。 啊，王大人，学生张堂这厢有礼了。 不敢，本院也有一礼。 请，张兴拜见巡按大人。 罢了。王大人，为国奔波，一路辛苦了。 为国为民，管你辛苦何事？ 王大人，今日相邀，不知有何见教？ 下官奉旨巡按，初到海宁，还需张师兄多多照看呐。 哎，大人若有为难之事，学生理当尽力周全。 好，来。 在。 后堂摆宴。 是。 大人，学生何德何能，承蒙大人如此待 见？张师兄乃是尚书之子，严太师又是师兄的义父。下官奉旨巡按，初到海宁，还需张师兄格外照看呐。 家父与师兄又是同僚，理当照应，理当照应。这位王大人好像在哪里见过？ 是啊，有点面熟。 王大人，以前可曾来过海宁县？ 本院自幼生长京都，从未来过江南。 哦，几年前大爷进京给太师做寿，说不定啊，在京城见过面的。 哦。 报！启禀大人，外面有击鼓人告状。 本院有贵客在此，不利公事，将那告状人轰了出去。 是。 张师兄，请。 请。 报！启禀大人，击鼓人冒死喊冤。 尽管击鼓上告。 王大人，国事要紧，学生告辞。 张师兄，下官既然相请，岂有怠慢师兄之理？就请师兄与我一同离席。 学生不敢。 师兄不必客气，下官还要向你讨教讨教啊。 啊，如此学生奉陪。 来。 有。 升堂。 是。升堂。 来呀。 有。 带击鼓人上堂。 是。击鼓人上堂。 有。张师兄，请来看茶。 不，不，不，大人请看。 好。高状人王兰英，上告本镇恶霸张堂。因涉妻心，欲斩兰英，刺杀梅香，陷害我夫，害人有官官相护，贪赃枉法，将我夫何文秀屈打成招，小夫人沉冤三载，申诉无门，万望青天大人洞察秋毫，明白在这，哀哀上告，哀哀上告。出座。张师兄，此状所告，可是实情？ 王大人，想学生乃是官宦子弟，一向秉公守法，安分守己，岂会做出此事？分明是刁妇蓄意诬告。 怎么，蓄意诬告？ 望大人量刑分裁。 张堂，站住！张堂贼子太奸刁，仗势欺人太可笑。我夫冤枉惨遭死。三载冤仇恨难消。 大人，何公子早已恨违了张堂，他已抢兰英是强盗，为打国币会打国，官官相护当难逃。一派胡言！何文杀人罪招，他们是串通策划胡乱造，刁民蓄意乱诬告，案发严正不轻饶。 大人，小女子还有人证。 带人证。 人证上堂。参见大人。 免。大人，何文秀受骗丈夫把救命，张堂他黑夜调戏王兰英，被我撞见是为人，他竟然将我赶出店堂门。 大人，何文秀屈打成招奸行人，张兴命我传使命，给我纹银20两，要害文秀下毒心。 大人，刁民奸诈不可信，我有状子来告状，张兴将我状子呈上。 是。 银票。 望大人明察秋毫。 哼，本院不是三银之欠，贪赃枉法的害人之冤，唐子清。 大人，张堂害死我女儿，害得我老汉失老门。 张堂罪恶数不清，青天大人把冤伸，青天大人。把冤伸。 张师兄，事已至此，你招是不招？ 哼哼，旁听之言，难以作证，无罪可招。 无罪可招，那这300两银票何用？张师兄，你再来仔细看看，本院是谁？我就是3年之前被你害死的何文秀。啊！招是不招？既然如此，早有何福华公？告辞。何文秀，我义父乃是当朝太师，你敢把我怎么样？ 王子犯法，庶民同罪，我身为巡按，执法如山。 呸！朝廷钦赐得功名，残害国戚才非轻。一张状子送京城，管教你丢官下城难安民。同行未必枉费心，天塌地陷我担承。这张状大罪将你告，惊动圣君才非轻。血债累累岂能偿？强抢民女，拆毁民房，霸占财产，逼死人民。铁证如山，王法条条难徇情。 何文秀，你敢把我怎么样？ 哼，人来看过尚方剑。现在张堂，再会京都面圣君。来呀！ 有。 将张堂推下立斩。 大人，大人，哎呀，大人，大人救命啊！ 官人。 娘子。娘子，见过义父。 义父。 小儿起来，不敢，不敢。 快来见过妈妈。 哦，妈妈。哎呦，妈妈。娘子。